เพราะมันต้นปาล์ม เราเห็นต้นปาล์มเบิ่งอะ แมงเจาะนะ อันนี้คือฉีดยาไปแล้วครับ นี่ฉีดยาไปแล้วครับ แค่เนี้ยนี่ตรงนี้ฉีดยา แต่ว่าอันฉีดบ่ทันนี่พุ้นนะ ตาย จักตายจักยัง ตายพุ้นนะ แห้งเบิด บ่ธรรมดาเด้อครับ แมง ผู้ลางคนเพิ่นว่า ปล่อยให้มันเจาะไปเลยเพิ่นว่า เดี๋ยวใหญ่มามันก็เซาเจาะเพิ่นว่า โอ้ ถั่วมันสิใหญ่เนาะพุ้นนะ ก็ตายเบิดก่อนน่ะเนาะ มันน่ะ นี่แต่ก้าง มันปล่อยให้มันใหญ่มันก็ตายก่อนแล้ว มันกินเนาะ ใหญ่ซ้าแล้วครับ ถ้ามีแมงมาเจาะใบมันใหญ่ซ้า เพราะมันใหญ่ซ้ามันก็ปรุง เจาะใบ เพราะมันบ่มีใบมันก็ปรุงอาหารบ่ได้นะ มันปรุงอาหารบ่ได้ ปรุงอาหารบ่ได้มันก็ใหญ่ซ้าละทีนี้นะ กล้วยมาปลูกครับ ได้น้ำจากโซลาร์เซลล์พอดีหม่องนี้ ต้นหนึ่ง พุ้นนะ สังเกตเบิ่ง แมงมันเจาะ แมงหยังคือเอิ้น แมงอันตัวมนๆ คือจั่งแมงอัน จีนูนนี่แหม แต่ว่าตัวน้อยๆ มนๆ แมงจีนูนมันสิตัวแดงๆ เนาะ มื้อแลงหว่างทุ่มกว่านี่ มาเบิ่งนี่ ตาแดงจึ่งขึ่งหมดเลยครับ ฉีดยาเข้าไปทีนึงน่ะเรียบร้อยเลย บางคนบอกว่าปล่อยมันเจาะไปเลย บ่เป็นหยัง เดี๋ยวใหญ่มามันก็เซาเจาะ ว่าซั่น ตายก่อนครับ ถั่วสิใหญ่ เบิดก่อนพอดีใบ เพราะว่าใบมันเป็นเปรียบเสมือนครัวครับ ครัวปรุงอาหาร เฮ็ดแนวกิน ถ้าบ่มีใบก็เรียบร้อยครับ ใส่ละ กินซื้อเองบ่ได้เด้อ บ่คือคนเด้เนาะ ต้นปาล์ม ต้นไม้ หากินเองคนได้ เราไคอยู่แล้ว เบิ่งครับ มาให้เบิ่งอีกต้นหนึ่ง พุ้นน่ะ อันนี้คือผลงานแมง ปล่อยจั่งใด๋แม่นบ่ล่ะ พุ้นน่ะ ย้อนแม่มาหลังจากฉีดยาครับ มันตายละ ถ้าหน้าฝนครับ เดี๋ยวหน้าฝนมันก็หายไป เขาเจ้าว่า มันก็เบิดดอกหน้าฝน เพิ่นว่า แต่เบิ่ง อันนี้ฉีดยาไปประมาณ 2 อาทิตย์แล้ว 2 อาทิตย์ เบิ่งอีกจัก 2-3 อาทิตย์ มันสิกลับมาอีกบ่ ถ้ากลับมาอีกก็ต้องฉีดอีกแล้วครับ เฮ็ดจั่งใด๋บ่ได้ละ บ่ฉีดก็บ่ได้ บ่ฉีดก็ เห็นบ่ ตัวอย่าง นี่คือบ่ฉีดแล้วครับนี่ ไอ้นี่คือฉีดบ่ทันครับนี่ มันกินไปพุ้นน่ะ ตายเป็นตาย ต้นนี้มีน้ำให้ตลอดครับ เพราะว่าน้ำจากโซลาร์เซลล์ต่อมาจากท่อนี่ ต่อมาจากโซลาร์เซลล์โดยตรงเลยต้นนี้ เพราะว่าโซลาร์เซลล์ทำงานครับ น้ำก็สิไหล น้ำสิไหล มันซุ่มตลอดเลยหม่องนี้ ซุ่ม ซุ่มตลอด มันก็เลยบ่ได้ใส่ท่อสปริงเกอร์ใส่ต้นนี้ แต่ว่าก็งามเลยครับ งาม หม่องสิมีน้ำตลอดเลย งาม ต้นนี้งามอยู่ กำลังใหญ่ครับ เพียงใดไปเบิ่งกันเนาะ ประมาณท่วมหัวนะครับ พอดีท่วมหัว พอดี